보세요. 꽁벙아리들 많이 컸죠? 요 보세요. 싸우는 것 보세요. 둘이 아무래도 수컷인 듯한데요. 많이 컸어요. 많이 컸어요. 지금 보시면 아주 많이 컸습니다. 색상도 많이 변했죠. 보시면 꽁지가 까맣고 지금 들어와서도 모이도 먹네요. 시장에 들어가서. 그리고 불빛 아래에서 약간 저렇게 덮어놨어요. 위를 불빛 아래라. 벼슬도 나고 소리도 지르고 이제 또 보세요. 싸우는 거 보세요. 두 마리가 이거 수컷인 듯 하지 않습니까? 그래서 서로 보면은 이제 싸우더라고요. 두 마리가. 이 녀석들은 이제 잘 돌아다니죠. 여기 앞에 있죠? 멀리 안 가요. 멀리 안 가고 요 옆에 있죠. 이 녀석도 보시면 보세요. 아주 작아요. 아주 작아. 아주 작아. 제 주먹 보세요. 딱. 아주 작죠? 열심히 먹습니다. 꽁병아리 여기 들어가서. 그러니까 관상닭 암컷들 사이에 꿩을 넣어놓은 거죠. 숫꿩을. 아이고 다 흩어놓으면서 먹어요. 또 먹기도. 귀엽죠? 사이좋게들 새끼병아리들까지 같이 잘 지내고 있습니다. 지금 보시면 많이 근데 엄청 많이 컸어. 엄마 많이 컸지? 엄청 사이즈가 많이 컸어. 지금 어마어마하게 컸어요. 얘는 많이 컸어요. 보세요. 꿩과 비슷하죠? 약간 느낌이 엄청 많이 같이 자라서 친합니다. 서로. 색상도 보세요. 와 신기하죠? 꿩하고 닭하고 교배된 거죠. 얘는 수컷이고 저 뒤에 이 녀석은 암컷인 듯한데요. 제가 봤을 때. 이 녀석은 수컷이고. 바닥에서 열심히 닭 아니랄까봐 이렇게 주워 먹고 있네요. 서로들. 감사합니다. 벼슬도 있어요. 벼슬도. 지금 보시면 수컷이라 벼슬도 있고. 이 녀석도 수컷이에요. 한 마리 수컷, 한 마리 암컷. 한 달 좀 넘어가죠. 지금. 세레마. 세상에서 가장 작은 닭이고요. 꽁병아리. 제가 이제 새장을 청소할 때 잠깐씩 내놔주거든요. 근데 저희 엄마도 보시고 아무튼 신기하네요. 저도 보는데 엄청 귀여워요. 그래서 열심히 먹기만 하네요. 지금 나오지 않고. 모이를 제가 얘네들하고 약간 다른 걸 줘서 지금 이 장에서 먹는 모이가 좀 신기한가 보네요. 귀엽긴 하지 엄마? 옛날 외할머니도 병아리 키웠었어? 옛날 외할머니도 병아리 키웠었어? 옛날에 저 외할머니도 병아리를 키웠었다고 하네요. 할아버지, 친할아버지도 이제 키우셨고 그랬다 하네요. 그래서 그런지 저는 이제 병아리가 엄청 귀여워요. 보고 있으면. 그래서 부화시켜서 이제 논아드리기도 하고, 그 다음에 일부는 이제 또 이제 판매도 하고 있거든요. 노는 모습을 보고 있으면 엄청 귀엽답니다. 생동감도 있고. 같이 먹죠? 작은 병아리들하고도 싸우지 않더라고요. 개월수가 전혀 틀인데 크게 싸우지 않고 잘들 먹고요. 이 세레마가 작아도 상당히 성격이 있답니다. 작다고 얕보시면 안 되고 상당히 성격이 있죠. 크게 쪼거나 하지 않고 서로들 잘들 지낸답니다.
휘파람 소리 이 녀석이 지금 내고 있는 거예요. 정말 조그만데 더 수도 있어. 날라서 저기까지 올라갔어요. 조그만 녀석. 이렇게 서로 부딪혀도 잠깐씩 부딪히지 다칠 정도는 아닌 듯 해요. 아직은 대기 상태. 그러다 또 이제 서로 놀고 하더라고요. 같이 커서. 숫병아리도 어렸을 때부터 같이 크면은 크게 뭐 싸우지 않는다고 하더라고요. 세레마가 사람하고 친화적이고 성격이 사람한테 뭐 그닥 싸납지 않은 편이라 키우실만 하죠. 그리고 저 요 녀석 소리도 내는데 소리가 참 예뻐요. 나름 예쁘답니다. 편안한 하루 되시길 바라며 또 찍어서 보여드리도록 하겠습니다.